오지랖인 줄 알면서 눈 딱 감고 보냈어요. 애 아빠는 찾았어요? 그냥 혼자 낳아서 키우려고요. 그랬구나. 어려운 결심했네. 혹시라도 내가 도울 일 있으면 말해요. 저희 왔어요, 어머니. 우리 아들이랑 예비 며느리. 너희도 알지? 나중에 돈 찾으면 더 드릴게요. 나는 모르는 일이다. 밤낮으로 여기 지킨 거야. 당연하죠. 환율 올라서 쏠쏠하실 거예요. 생각보다 빨리 왔네. 어머님하고 수정이는? 다 같이 피부관리 받고 할머님께서 형님 바람 써주신다고 하셔서 저희 먼저 왔어요. 우리 아들이 피부관리를 다 받고 결혼식이 대단하긴 하구나. 아 참, 우리 아들 결혼식이 내일이에요. 아, 네. 축하드립니다, 두 분. 놀라지도 않으시네요. 꼭 알고 있었던 사람처럼. 알긴요. 이 나이가 되니까 남들 결혼 얘기 덤덤해져서요. 아이고, 일부러 쑥차 냈는데 괜찮아요? 또 입도 도진 거 아니에요? 아니에요. 늦었지만 임신 축하드려요. 오연주 씨 닮았으면 아기도 예쁘겠어요. 네, 감사합니다. 네. 감사합니다. 괜찮습니까? 네. 참을만해요. 공산부인과 다니시죠? 네? 왜 그때 우리 화장실에서 잠깐 마주쳤었잖아요. 혹시 태경 씨 병원에서 본 적 없어요? 태경 씨 거기 의사인데. 원장님 진료 예약한 적은 있는데. 차 원장이 우리 사위예요. 아가씨랑 우리가 인연이 깊네. 나도 얘 가졌을 때 입덧이 심해서 고생했어요. 혼자라서 더 서러울 거예요. 혼자요? 아이 아빠는요? 남의 사생활이야. 함부로 묻지 마. 아이고, 미안해요. 내가 실수했네. 아가씨 오분 옛날 생각이 나서 자꾸 마음이 쓰여. 챙겨준다는 게 도리어 마음 상하게 했네요. 아니에요. 없는 말씀 하신 것도 아닌데요, 뭐. 너그럽게 이해해줘서 고마워요. 별 말씀을요. 바쁘신데 제가 너무 오래 있었나 봐요. 오늘 감사했습니다. 저 먼저 가볼게요. 잠깐만요. 청첩장이에요. 얼굴 본 김에 드리는 거니까 부담 안 가지셔도 돼요. 예쁜 청첩장이네요. 두 분 결혼 진심으로 축하드립니다. 그럼